요한일서 5장 1절에서 13절 좀 길지만 그래도 같이 읽어보도록 하겠습니다. 第一ヨハネ5章1節から13節までは少し長いんですけれども、共にお読みしたいと思います。イエスがキリストであると信じる者は誰でも神によって生まれたのです。産んでくださった方を愛する者は誰でもその方によって生まれたものも愛します。私たちが神を愛してその命令を守るなら、そのことによって私たちが神の子供たちを愛しているということがわかります。神を愛するということは、神の命令を守ることです。その命令は重荷とはなりません。なぜなら神によって生まれたものは皆世に勝つからです。私たちの信仰、これこそ世に打ち勝った勝利です。世に勝つ者とは誰でしょう。イエスを神の御子と信じる者ではありませんか。このイエス・キリストは水と血とによって来られた方です。ただ水によってだけでなく、水と血によって来られたのです。そして証しをする方は御霊です。御霊は真理だからです。証しするものが3つあります。御霊と水と血です。この3つが1つとなるのです。もし私たちが人間の証しを受け入れるなら、神の証しはそれに勝るものです。御子について証しされたことが神の証しだからです。神の御子を信じる者はこの証しを自分の心の中に持っています。神を信じない者は神を偽り者とするのです。神が御子について証しされたことを信じないからです。その証しとは神が私たちに永遠の命を与えられたということ、そしてこの命が御子のうちにあるということです。御子を持つ者は命を持っており、神の御子を持たない者は命を持っていません。私が神の御子の名を信じているあなた方に対してこれらのことを書いたのは、あなた方が永遠の命を持っていることをあなた方によくわからせるためです。アーメン。 오늘 새생명 새생활 4과 거듭남의 증거입니다. 今日は新しい命、新しい生活の4回目の新生の証拠です。 요한일서 5장 1절에서 13절까지 우리가 좀 길지만 같이 봤습니다. 第一ヨハネ5章1節から少し長かったんですけど、13節までを共にお読みしました。 거듭났다는 게 뭡니까? この新生、新しく生まれ変わったということは何でしょうか。 예수 그리스도를 자신의 구주로 믿고 입으로 고백하여 영접하는 순간에 여기 서론부를 보니까 하나님의 성령이 우리 안에 이렇게 오시는 거를 거듭났다 그러거든요. イエス様を信じ、私の心の中で口で告白して受け入れをするときに、今日の御言葉にあったように、この永遠の命が与えられたということです。 거듭난다는 얘기는 위로부터 났다는 얘기거든요. この新しく生まれ変わるということは上から生まれ変わったということを言っていま 이거는 す。 창조의 능력입니다. これは創造の力であるということです。 니고데모가 요한복음 3장에 보면 이 얘기를 잘 못 알아들었어요. ニコデモはヨハネの口3章を読みますとこのことを悟ることができませんでした。 영적으로 거듭난다는 얘기를 실은 하나님의 은혜가 아니면 못 알아듣는 얘기거든요. 霊的に生まれ変わったということは実際に神様の恵みでなかったら悟ることができないことです。 그럼 왜 거듭나야 될 이유가 있습니까? だとしたらなぜ生まれ変わらなければいけない理由があるでしょうか。 서론에 보니까 모든 사람은 태어날 때 이 원죄 가지고 태어나거든요. 序論を見ていますと全ての人間が生まれてきた時からこの現在を持って生まれてきています。 우리가 짓지 않은 죄가 우리에게 전가된 게 원죄입니다. 私たちが犯していない罪が私たちにあるということです。 다시 말하면 하나님 떠난 게 원죄고요. もう一度言い換えますと神様を離れたということが現在であり、 왜 떠났습니까? なぜ離れたでしょうか。 뱀인 줄 알고 사단의 게임에 속아서 선악과를 따먹었거든요. 蛇であると思い、サタンを騙しに騙されてしまい、善悪を時間取って食べてしまいました。 그래서 원죄 사건은 영이 바뀐 사건이에요. この現在事件というのは霊が変わってしまう事件でした。 인간의 육체 안에 하나님의 영이 떠나가고 사단의 영이 들어온 게 원죄예요. 人間は肉体の中に神様の霊が離れていき、サタンの霊が入ってきたことを現在と言います。 이 원죄 때문에 인간에게 모든 문제가 다 왔어요. この現在のために人間には全ての問題が来ました。 창세기 3장 16절에 20절에 삶의 모든 문제가 다 온 것입니다. 創世記3章16節から20節、生活の中に全ての問題が来るようになってしまったということです。 경제 문제, 가정 문제, 건강 문제, 정신 문제, 육신의 문제, 죽음의 문제, 모든 문제가 원죄 때문에 왔어요. 経済の問題、健康の問題、家庭の問題、そしてあらゆる問題が
この時から来てしまったということです。 그럼 이 삶의 문제가 아니라 이 원죄를 해결해야 되거든요. 私はこれはこのような生活の問題なく、その前にこの現在を解決しなければいけないということです。 원죄를 해결할 수 있는 유일한 길은 하나밖에 없어요. 現在を解決することができる唯一の道というのは一つしかありません。 하나님이 하셔야 돼요. ただ神様がなさなければいけないということです。 그래서 눈에 보이지 않는 창조주 하나님이 보이는 하나님으로 오셨습니다. 그분이 예수님입니다. ですね、目に見えない創造者で神様が見える人間の形として来てくださいました。それがイエス様です。 그래서 구약에는 창세기 3장 15절로 오시겠다고 예언된 얘기고요. ですね、旧約では創世記3章15節来られると予言された皆であり、 신약에는 실제로 말씀의 성취로 오셔서 그리스도의 일을 하셨습니다. 新約では御言葉の成就と来てくださり、そして、働きをなしてくださいまし 그래서 た。 그리스도는 이 원죄 문제 세 가지 해결한 이름이에요. ですね、このキリストというのは、現在のこの3つの問題を解決してくださった皆であるということです。 그러니까 예수님은 여자의 후손, 남자의 후손이 아닌 여자의 후손으로 오셔서 십자가에서 우리 죄를 위해서 죽으셨고요. ですね、イエス様は男の子孫ではない女の子孫として来てくださり、十字架の私たちの罪のために死んでくださいました。 그리고 예수님은 하나님이니까 사단을 이기시고 부활하실 수 있으십니다. また、イエス様は神様であるためにサタンに打ち勝たれ、そして復活されることができます。 모든 사람은 이 땅에 태어날 때 육체 안에 마귀의 영을 갖고 태어났거든요. すべての人間というのはこの地に生まれた時に肉体の中に悪魔の霊を入れて生まれてきました。 근데 예수님은 육체 안에 하나님의 영 성령을 갖고 오신 분입니다. しかし、イエス様は肉体の中に神様の霊である聖霊を入れて生まれてこられた方だということです。 그러니까 죽고 부활하실 수 있는 거죠. ですね、死んだ後に復活されることができるというこ 그래서 とです。 하나님 만나는 길을 여셨습니다. そして神様に会うことができる道を開いてくださいました。 그래서 이 그리스도를 요한복음 1장 12절에 영접할 때 우리가 거듭나게 되는 것입니다. ですね、このキリスト、ヨハネの福音書1章12節受け入れする私たちは新しく生まれ変わる、申請したということです。 우리가 사망에서 생명으로 옮겨지게 되고요. 私たちは死から命に移されるようになりました。 우리의 육체가 하나님의 집 성전이 된 것입니다. 私は肉体は神の家である神殿として変えられたということです。 그리고 우리의 호적이 바뀌었어요. また私たちの戸籍は変わりました。 우리의 아버지가 하나님이 됐고요. 私たちのお父さんは神様になり、 우리의 배경이 지옥 배경이 아니라 천국 배경으로 바뀌었습니다. 私たちの背景が地獄の背景ではなく天国の背景として変えられました。 그래서 우리가 이 그리스도를 영접해서 거듭났다면 반드시 거듭나면은 결과가 있어요. だとしたら私たちが新しく生まれ変わったとしたら、その生まれ変わった証拠が出てきます。 새로운 생명이 우리 안에 생겼고요. 新しい命が私たちには与えられました。 요한복음 5장 24절에 보니까 사망에서 생명으로 옮겨졌고요. また、ヨハネの福音書5章24節を言いますと、死から命に移されました。 사단의 영은 죽은 영이라 그러거든요. サタンの霊というのは死んだ霊です。 그리고 성령이 우리 안에 오신 거는 이제 생명이 우리 안에 들어온 거거든요. 聖霊が私たちの中に来られたということ、私たちの中に命が宿ったということです。 근데 왜 사람들이 자꾸 이 부분에 구원에 대해서 흔들리냐 하면요. しかし、なぜ今人たちはこの救いに対して揺れてしまっているでしょうか。 구원은 우리가 어떤 체험이 아닙니다. この救いというのは私たちで何か体験することではありません。 몸이 뭐 덜덜 떨렸다던가, 体が急に震えたとか、 이렇게 찬송을 부르면 눈물이 난다던가, また賛美をすると急に涙が溢れてきたとか、 또 뭐 기도하는데 뭐 까무러쳤다던가. また祈りをするときに急に倒れてしまったとか、 그럴 수도 있습니다. もちろんそのようなことはあり得ることです。 근데 예수가 그리스도를 믿어지느냐 이게 구원받은 그 증거거든요. しかし、イエスはキリストを信じることができるか、そのことが救われたかという証拠であるという 그리고 ことです。 구원의 확신이 사람들이 없는 이유가 뭐냐면 그 구원의 출발은 내가 아니거든요. また人たちはなぜ救いの確信がないでしょうか。この救いの始まりというのは私たちから始まるわけではありません。 구원의 출발은 하나님이에요. 救いの出発というのは神様です。 그래서 이 구원의 출발 시작을 나로부터 하면 늘 흔들리죠. ですね、この救いの出発、始まり、私からしてしまったらいつも入れてしまうのではないでしょうか。 구원은 내가 뭘 했기 때문에 받은 게 아니고요. 救いというのは私が何かをしたために受けたわけではなく、 하나님이 내게 은혜를 주신 거예요. 神様は私に恵みによってくださったものです。 그래서 에베소 2장 8절에 보니까 그 은혜로 말미암아 믿음으로 구원을 얻었나니 이랬거든요. エペソビトの2章8節を見ていますと、恵みによって救われたと言っています。 그래서 기준이 하나님이에요. ですね、その基準は神様であるということです。 하나님이 나를 택하신 거예요. 神様が私を選んでくださったということです。 그리고 구원의 증거가 뭡니까? また救いの証拠とは何でしょう 정말 か。 그리스도가 믿어지느냐 이게 다거든요. 誠にキリストを信じれた、それが全てだということです。 그래서 우리가 구원을 우리가 확신에 흔들리는 이유는 두 가지예요. ですね、私たちは救いの確信に対して揺れる理由は2つです。 구원은 받았는데
우리가 이렇게 말씀에 흔들리는 경우가 있고요. 救われたんですけど、私たちが御言葉の部分が揺れてしまう場合があり、 또 출발이 자꾸 나로부터라고 생각하니까 이제 낙심하고 이제 무너지고 그러는 거거든요. また出発が続けて私であるから、そのように考えるために落胆してしまったり、倒されてしまったりします。 구원은 하나님이 나를 사랑하셔서 그리스도를 믿을 수 있는 은혜를 주신 것입니다. 救いというのは神様は私を愛してくださり、キリストを信じることができる信仰を与えてくださったということです。 또 거듭난 결과 두 번째는 새로운 마음이 생긴다 그랬어요. また新しく生まれた2番目を見ていますと、新しく生まれ変わったと言っています。 그래서 영적인 상태가 이제 우리가 바뀌었어요. です私たちは霊的な状態変わりました。 다시 말하면 우리가 이제 새로운 마음과 생각이 영이 바뀌면 영이 지배하는 게 마음 생각이거든요. ですので私たちは新しい心を持つんですけど、心を支配しているのは霊ではないでしょうか。 그러니까 사단의 영이 있을 때는 우리 마음과 생각이 사단이 이렇게 잡고 있었거든요. ですのでサタンがいた時に私たちは心と考えをサタンが捉えていたということです。 하나님의 영이 우리 안에 들어오면 제일 먼저 뭐가 바뀌냐? 마음 생각의 변화가 와져요. しかし神様の霊が私たちの中に宿られた時から何が一番最初変わるかと言いますと、心と考えが変わるようになります。 그래서 저도 옛날에 그렇게 영이 안 바뀌고 교회 다닐 때는 그 이해가 안 됐거든요. 私は昔霊が変わる前に教会に変わった時は理解ができませんでした。 근데 예수를 그리스도로 영접하고 나니까 제일 먼저 뭐가 바뀌었냐? 환경은 그대로인데 마음과 생각이 바뀌었어요. しかしイエス様をキリストとして受け入れた瞬間、何が変わったかと言いますと、環境はそのままだったんですけれども、心と考えが変わりました。 그리고 세 번째 새로운 부모가 생겼다 그랬어요. また3番見ていますと、新しい親ができたと書いてあります。 우리가 육신적인 부모도 있지요. 私たちは肉体的な親もいます。 근데 우린 영적인 존재이기 때문에 영적인 부모가 있거든요. しかし私たちは霊的な存在のために霊的な親がいるということです。 영적인 부모가 하나님 아버지가 우리의 부모가 된 것입니다. この父なる神様が私たちの霊的なお父さんになったということで 그래서 す。 새로운 부모가 생겼고 우리를 양자의 영이라 그랬어요. 新しい親ができ、私たちは養子となってくださいました。 그리고 네 번째 새로운 형제가 생겼어요. そして4番見ています。新しい兄弟ができました。 다시 말하면 우리가 예수의 피로 우리가 한 형제가 그리스도 안에서 된 것입니다. 私たちはイエス様の中で同じ兄弟となったということです。 네, 육신적으로 우리가 이렇게 혈통을 이은 형제도 있잖아요. 私たちは肉体的に同じ血統を持っているそのような兄弟いますけれども。 근데 예수 피로 우리가 이제 구원받은 사람은 한 형제입니다. しかしイエス様の血によって救われた人というのは同じ兄弟であるということです。 그래서 요한일서 우리가 오늘 본문 읽었는데 5장 1절에 보니까 예수께서 그리스도심을 믿는 자마다 하나님께로 난 자니 그랬어요. ですね、今日読んだんですけれども、第一ヨハネ5章1節に言いますと、イエスはキリストであると信じる者誰でも神によって生まれたと言っています。 그래서 우리가 그리스도 안에서 새로운 형제가 생겼어요. ですから私たちはキリストの中で新しい兄弟が生まれました。 그리고 새로운 피조물이 됐다 그랬어요. また新しい被造物になると言われました。 고린도후서 5장 17절 보니까 보라 이전 것은 지나갔으니 새 것이 되었다 그랬어요. 第二コリント5章17節を見ますと、見よ古いものは過ぎ去り、すべてが新しくなったと言われています。 지난 것, 이전 것, 우리가 마귀 자녀로 살던 그것은 우리 것이 아닙니다. ですね、過ぎ去ったこと、前は悪魔の子として生きていたそのことはもう私たちのものではないということ 그래서 です。 이전 것 버리시기 바랍니다. ですので、前のものはすべて捨ててください。 과거에 시달리던 나는 죽었어요. 過去によって悩み苦しんで私たちはすべて死にました。 그리고 여섯 번째 새로운 영적인 이해가 생긴다 그랬어요. また、新しい霊的理解力が与えられると6番目には言っています。 새로운 영적 이해가 뭡니까? この新しい霊的な理解とは何でしょうか？ 이제 하나님의 영이 내 안에 오면 새로운 영적 이해는 하나님의 말씀이 깨달아져요. この神様私の中に来られるときには、新しく霊的なことというのは神様の御言葉を悟ることができるようになるということで 복음이 す。 어떻게 깨달아집니까? 福音を一体どのように悟ることができるでしょうか？ 영이 바뀌면 깨달아져요. 霊が変わった時から悟ることができ 그리고 ます。 말씀이 자꾸 듣고 싶어져요. また、御言葉が聞きたくなります。 이렇게 영이 안 바뀌면요. 자꾸 하나님 말씀 복음을 틀어놓으면요. 짜증냅니다. 霊が変わる前に神様の言葉で福音をつけておくとイライラしてきます。 근데 우리가 이 하나님의 영이 우리 안에 계시면 자꾸 말씀 듣는 데 가고 싶고 듣고 싶고 또 깨달아지고 이해가 되고 이러거든요. しかし私たちは神様の霊として変えられた時から告げて御言葉を語っているところに行きたくなりますし、聞きたくなり、また悟ることができるようになります。 또 일곱 번째 보니까 새로운 도덕적인 경향도 생긴다 그랬어요. また7番を見ています。私たちは新しい道徳的品性が与えられると言われています。 새로운 도덕적인 경향이 뭡니까? この新しい道徳的品性とは何でしょうか？ 종교적, 윤리적 이런 얘기가 아니고요. 道徳的、また倫理的、そのようなことを言ってるわけではなく、 죄가 뭔지 알아요, 우리가.
무엇인가. 罪が何であるかということを分かるようになり 전에는 ます。 죄하면 늘 이렇게 뭡니까 그 자범죄 같은 거 생각했거든요. 昔は罪というといつも自犯罪のようなことを考えていました。 근데 이제는 죄가 뭐냐? 성경에 비춰보니까 예수 안 믿는 게 죄예요. しかし、罪とは何でしょうか。これ十字架に、聖書に照らし合わせてみますと、イエス様を信じないということは罪ではないでしょうか。 예수 믿는 순간에 모든 죄 용서해놨다. 그런데 시달리고 있는 거 죄거든요. イエス様を知った時、すべてを許されたと言われているのに、それでも悩み苦しんでいることが罪ではないでしょうか。 그래서 우리가 하나님 앞에서 정말로 이렇게 생각하게 되고요. ですので私たちは神様の見前で考えることができるようになり 그리고 ますし。 하나님이 우리를 의로 여겨주시는 것은 믿을 때밖에 없어요. 私たちは神様、本当に義とすること、義と認めることができるのは、こ 그래서 の救いが与えた時しかないということです。 의를 행하는 자마다 그에게서 난 줄 안다 그랬거든요. ですね、義を行う者、その方から生まれたということを知っているものであると言われ 그래서 ました。 이제는 예수 안 믿는 게 죄입니다. ですので、今からはイエス様を信じないということが罪であるということです。 그리고 이제 8번째 우리의 이름이 천국 호적에 기록됐어요. また、8番目、名前が天国の戸籍に記されると書いてあります。 우리가 지난번에 우리가 이것을 생명록에 기록된 거 확인하지 않았습니까? 私たちは前回、命の書に私たちの名前が書かれているということを確認したらないでしょうか。 그리고 새로운 노래를 부르게 된다 그랬어요. また、新しい歌を歌うようになると書いてあり 그게 ます。 찬양입니다. それが賛美であるということです。 세상에 사단이 이렇게 천사가 타락할 때 찬양을 담당했었잖아요. サタンというのは、もともと、見つかいが賛美を担当していたので、その存在で堕落してしまいま 그래서 した。 지금도 가장 사단이 역사하는 데가 어디냐면 노래 부르는 음악하는 사람들 뒤거든요. ですので、今、サタンが一番働いているのがどこであるかと言いますと、歌を歌っている人たちに働いているという 그래서 ことです。 전에 어떤 이제 귀신 들린 자매에게 물어봤어요. ですので、前回、ある悪霊に取り憑かれている姉妹に聞いたことがあります。 너 거기 언제 들어갔냐 그랬어요. あなたはいつそこに入っていたんですか 귀신이 と。 하는 소리가 내가 얘가 상처받을 때 얘를 음악을 들을 수 있도록 도와줬다는 거예요. そうしたらその中にいた悪霊は答えたんですけど、私はこの子が傷を受けた時に音楽を聴くことができるように助け 그러니까 た 그 と。 아이가 어려서부터 그 서태지라든가 우리나라 유명한 가수들 노래를 들으면서 혼자 막 위로를 삼은 거예요. ですので、韓国ではソテジというそのような方はとても有名なんですけれども、幼い時からその歌を聴いて慰めを受けていました。 근데 어느 날 그 서태지 목소리로 자기 귀에서 얘기를 하더래요. しかし、ある日、ソテジのその声で自分の耳元に話しかけてきたそうです。 그들이 눈에 실제로 보이더래요. また、ある時から目で見えるようになったと。 그러면서 우리가 이제 제가 이렇게 전사하고 복음 전하고 너 거기서 나와라 그랬거든요. そして私は伝道師と共にその子に福音を伝え、その中出てきなさいと言いました。 그랬더니 일본에 가야 되겠대요. そうしたら、日本に行かなければいけない 왜 と言いました。 일본에 가냐 그랬거든요. そして私はなぜ日本に行くんですかと聞きました。 일본에는 내가 우리 청소년들을 음악하는 사람들 속에 들어갔는데 다 장악하고 있다고 얘기하는 거예요. 日本で私は音楽を聴いて聖書の中に入っていて掌握してそのように言っていました。 실제로 우리나라에도 그런 세상의 가수라든가 이런 음악 속에 귀신이 가장 역사를 많이 하거든요. 実際に韓国内の場合もその歌手とか世の中の音楽の中に悪霊が一番働いています。 그러니까 뉴에이지 음악 같은 거 듣다가 귀신 접신하기도 하고요. そしてニューエイジの音楽を聴く中で悪霊と接することもありますし、 또 우리 랩넌트 중에 어떤 아이는 이제 자기가 좋아하는 가수가 공항에서 온다 그래서 그걸 마중을 간 거예요. またあるレマントの一人は自分の好きな歌手が空港に出てくる、それに行ったためにそれを迎えに行きました。 근데 그 가수가 저 멀리서 오는데 갑자기 그 가수 눈에서 뭐가 나오는 것 같더니 자기한테 탁 왔대요. そして歌手が出てきたんですけれども、その歌手の目から何か出てきたような気がしたら自分のところに来たそうです。 그때부터는 그 가수의 생각과 노래와 모든 게 자기한테 들리는 것 같아서 아무것도 못하는 거예요. 後からその歌手の歌やまた考えなどが全部自分に聞こえてくる気がしたために何もできなくなってしまったと告白しました。 실제로 세상 음악을 가지고 가장 사단에 영향을 많이 줍니다. 実際にこの世の中の音楽を持つサタンは一番影響を及ぼしています。 근데 예수 믿는 우리는 이제 새로운 노래가 바뀌었어요. しかしイエス様と私たちというのは新しい歌としても変わりました。 찬양을 부르면 뭐가 틀린지 아십니까? 賛美を捧げるとき一体何が変わるかわかるでしょうか。 이렇게 성령이 역사합니다. 聖霊が働かれるということで 그래서 す。 다윗이 찬양을 부를 때 악신이 떠나가는 증거가 성경에 기록되어 있지 않습니까? ダビデが賛美をしたときに悪霊が離れていくその証拠が聖書の中にも書いてあるではないでしょうか。 이게 이제 거듭난 증거 결과고요. これが神聖の結果であり、 그럼 우리가 정말 거듭났다, 성령이 우리 안에 있다면 증거가 반드시 있게 돼 있습니다. また私たちが新しく生まれ変わったとしたら必ず証拠が現れるようになります。 우리가 결혼을 해서 임신만 해도 이렇게
증거가 있지 않습니까? 私たちは結婚し妊娠をしたとしても、その証拠が現れではないでしょうか。 뱃속에 새로운 육신적인 생명만 있어도 노력하지 않는데 배가 저절로 나오고요. お腹の中に新しい命がいたとしたら、努力をしないとだんだんお腹は膨れていきますし、 여러 가지 증상들이 저절로 나오지 않습니까? その時からいろんな症状が続けて現れてくるではないでしょう 근데 か。 하나님의 영 성령이 우리 안에 계시는데 증거가 없겠습니까? しかし神様の霊である聖霊は私たちの中に宿っておられるんですけど、その証拠が何もないでしょうか。 그래서 제일 먼저 거듭남의 증거는 신앙의 형제를 사랑하기 시작한다 그랬어요. 一番最初、神聖の証拠は、信仰の兄弟を愛し始めると言われました。 아니, 사랑은 우리의 소관이 아닙니다. この愛というのは私たちによるのではありま 어떻게 せん。 우리가 남을 용서하고 우리가 남을 사랑할 수 있는 힘이 있습니까? 私たちがいてどのようにしたら人を愛し、また許すことができる力があるでしょうか。 근데 요한일서 5장 1절 뒤에 보니까 뭐라 그랬습니까? 또한 낳으신 이를 사랑하는 자마다 그에게서 난 자를 사랑하느니라 그랬어요. また第一ヨハネ5章の後半の部分で見ますと、産んでくださった方を愛する者は誰でもその方によって生まれた者も愛しますと言っています。 그래서 정말 내가 구원받은 감사나 그런 게 정말 죄 용서받은 게 이해되면 그런 마음이 생겨져요. ですので私たちは誠に救いの感謝、また罪の許されたということを理解した時からそのような心が自然に生まれるようになります。 나 같은 사람도 하나님이 용서하셨는데요. 神様は私のようなものも許してくださったのではないでしょうか。 저는 옛날에 결혼하고 우리 시어머니하고 갈등이 참 많았어요. 私は昔結婚した時に私の姑との葛藤がとてもたくさんありました。 아는데 잘 안 돼요. 理解はできるんですけれどもうまくいきません 근데 でし 어느 た。 날 이 부분이 이해돼졌어요. しかしある日からこのような部分が理解できるようになりました。 하나님이 나 같은 죄인을 용서하셨구나. あ、神様は私のような罪人を許してくださったんだな。 그게 정말 마음에 이렇게 믿음으로 감사로 와진 적이 있었거든요. そのことは誠に信仰で心の中に感謝として現れた時がありました。 그리고 우리 어머니를 보는데 어머니가 너무나 제가 이해가 되고 이렇게 그런 부분에 이해가 됐어요. そのような後から姑を見たんですけれども、そのお母さんを理解することができるようになったということです。 그래서 우리가 하나님의 사랑을 누리지 못하면 다른 사람을 사랑할 수 있는 힘이 없거든요. ですから私たちは神様の愛を味わうことができなかったら他の人を愛することができ 그래서 る力があ 마귀가 り 이 ません。 부분을 가장 건드립니다. ですから悪魔はこの部分を一番触れてきます。 구원은 받았는데 어디서 빼앗기냐면 인간관계에서 다 축복을 빼앗기도록 마귀가 속이는 부분이 가장 이 부분이거든요. 救われたんですけれども、人間関係の部分で一番この祝福を奪う働きをサタンはしてくるということです。 엄청난 구원의 축복을 받았는데도 축복을 못 누리면 조그마한 인간관계에서 용서하지 못하고 이해하지 못하고 모든 축복을 여기서 다 이렇게 속는 거거든요. ものすごい祝福をくださったんですけど、それを味わうことができなかったとしたら、この人間関係を通し、このような全ての祝福を結局は失ってしま 그래서 うということで 하나님이 す。 우리에게 그리스도 안에서 하나 되는 축복을 이렇게 누리도록 화평케 하는 축복을 누리도록 은혜를 주실 것입니다. ですね、神様は、このキリストの中で私たちが和解することができる祝福を与えてください 또 ます。 하나님의 말씀을 즐겁게 순종한다 그랬거든요. また、神の御言葉に喜んで従うと言われています。 말씀에 순종하는 증거가 있게 됩니다. 御言葉に従順するようになるということです。 다시 말하면 하나님의 말씀이 살아서 성취되는 걸 알게 된다고요. それは神様の御言葉が生きて成就されるということを分かるようになるということです。 그래서 우리가 말씀을 가지고 기도하다가 정말 하나님 살아계시구나 이렇게 알게 되잖아요. です私たちは御言葉を握っている中で本当に神様が生きておられるんだなということを分かるようにな 그래서 るのでしょ 말씀 うか。 성취 응답을 누리게 で 되고요. すね、御言葉成就の答えを味わうようになります。 또 구원의 확신이 ま 생깁니다. た、救いの確信が生まれるようになります。 구원의 확신의 근거를 어디에 둡니까? この救いの確信の根拠をってどこに置くで 우리의 しょうか。 믿음의 근거는 언제나 말씀에 두는 것입니다. 私たちの信仰の根拠というのはいつであったとして御言葉に置くということです。 그래서 두 가지로 우리가 외적 증거도 알 수 있는데요. ですね、私たちは外的な証拠もわかるんですけれども、 외적으로는 말씀이 증거고요. 外的証拠というのは御言葉の証であり、 내적으로는 성령님이 내 안에서 깨닫게 하십니다. 内的な証拠というのは聖霊が私の中に悟らせてくださいます。 그리고 또 기도 응답에 대한 확신도 생기고요. また祈りが答えられるという確信が生まれるようになりますし、 네 번째죠. 4番目です。 기도 응답에 확신이 생기게 됩니다. 祈りの答えの確信が生まれるようになります。 그래서 우리가 예수 이름으로 조금씩 기도해 보면 돼요. ですね、私たちがイエスの名によって少しずつ祈り始めればいいということです。 요한일서 5장 14절 15절인데요. 第一ヨハネ5章14節から15節ですけれども、
그를 향하여 우리가 가진 바 담대함이 이것이니 그의 뜻대로 무엇을 구하면 들으심이라 이랬거든요. 何事に神の御心にかなう願いをするなら神はその願いを聞いてくださるということと言っています。 또 그 15절의 뒷부분에 중요한 말씀을 ま 하셨는데요. た15節の後ろの部分を言っています。とても重要で 우리가 すけど、 그에게 구한 그것을 얻은 줄로 또한 아느니라 그랬거든요. 神に願ったそのことはすでに叶えられていると知るのですと言っています。 믿고 구한 것은 뭐라고요? 받은 줄로 알라고요. この信じ求めたことはもう答えられたとそのように信じる 우리가 ということです。 분명히 예수 이름으로 기도하면 하나님이 응답하십니다. 私たちが誠にイエスの皆によって祈るとき神様は答えてくださり叶えてくださるということです。 기도 응답에 확신이 생기고요. 祈りの答えの確信が前にな 그다음에 ります。 깨끗하고 거룩한 삶을 살려고 또 이렇게 우리가 노력도 하게 돼요. また、清い生活をしようと私たちは努力をするようになります。 거룩한 삶이 뭡니까? この、聖なる生活は何でしょう 아, か。 하나님 앞에서 살게 됩니다, 이제. 神の見前でこの時から生きるようになるということです。 이전에는 모든 문제를 두고 우리가 염려하고 그랬는데 하나님 앞에서 우리가 하나님을 믿는 믿음으로 살게 되거든요. 前はいろんなことを置いて思い出してたんですけど、神様の前で神様を信じる信仰の生 우리가 活をなる 하나님 ということ 앞에 です 설 때 사단이 우리를 만지지도 못한다 그랬어요. 私たちが神様に前の時、サタンは私たちに触れることすらできないと言って 그래서 います。 모든 걸 두고 우리가 보좌 앞에 나가는 비밀이 있어야 됩니다. ですので私たちは全てのことを置いて、御座に参れることができる奥義がなければいけないということ 그리고 です。 우리가 또 인생을 믿음으로 이기면서 살게 됩니다. また、信仰によって世に立ち向かうようになります。 다시 말하면 예수 믿는 믿음으로 살게 됩니다. それはイエス様を信じる信仰によって生きるようになるということ 그래서 です。 우리의 믿음은 뭐냐? 세상을 이긴 예수님이 우리 안에 함께 하시고요. ですので私たちは信仰とは何でしょうか。この世に打ち勝たれたイエス様は共にいる 그래서 という信仰で 우리가 あり。 언제든지 담대할 수 있는 것입니다. ですので私たちはいつだったとしても大胆にいることができるということです。 그리고 마지막에 예수 제일주의로 살게 된다 그랬어요. 最後にはイエス・キリストを中心とした生き方になると書いてあります。 이제 시간이 가면 갈수록 우리가 오직 예수가 되게 됩니다. 私たちは時が経てば経つほどただイエスになるようになっていきます。 그러면 우리에게 이런 증거가 지금 이렇게 다 와 있거나 우리가 못 누릴 수도 있어요. しかし私たちは今このようなことをすべて来ていたり、またそれを味わうことができないことも 왜냐면 あります。 하루아침에 이게 이제 다 이렇게 되는 게 아니거든요. なぜかというと、一日でこのようなことがすべてなっていくわけではないためにです。 근데 나는 교회 다니고 예수 믿는다고 하는데 아무런 이런 증거가 없다. しかし私は教会に通ってイエス様を信じてそのように言ってるんですけど、何のこのような証拠も現れない。 그러면 한번 의심해 봐야 됩니다. だとしたら一度疑ってみなければいけないと思いま 정말 す。 나는 하나님의 영이 내 안에 계신가? 誠に神の霊が私の中に宿っとられるんだろうかと。 잘 모르겠다. よくわからない。 그러면 다시 혼자 영접하시면 됩니다. だとしたら、もう一度一人で受け入れをしてみてください。 그래서 정말 하나님이 내 안에 계시다면 하나님이 분명히 증거를 주시게 돼 있습니다. 神様は私の中におられたとしたら、神様は確かに証拠を与えてくださるようになっています。 그래서 우리가 이 증거를 가지고 말하는 게 전도 아닙니까? ですから私たちはこの証拠を話すことが伝道ではないでしょうか。 그래서 우리가 신앙이 체험이나 이런 게 아니고요. ですね、私たちの信仰とは何か体験などではなく、 구원은 뭡니까? 그 육신적인 걸 체험하는 게 아니고요. 救いとは何か肉体的なことを体験することでもなく、 영이 바뀌는 거고 우리 안에 생명이 들어오는 것입니다. 霊が変わり私たちの中に命が入ってくるというこ 그럼 とです。 반드시 우리에게 증거를 주셔서 말할 수 있도록 은혜를 주실 줄 믿습니다. 私は私たちに証拠を与えてくださり、証しすることができるようにしてくださることを信じます。 하나님 은혜를 감사합니다. 神様の恵みを感謝いたします。 우리에게 그리스도를 믿을 수 있는 믿음을 은혜로 주심을 감사합니다. 私たちにキリストを信じることができる信仰を恵みを与えてくださったことを感謝いたします。 우리에게 오직 성령의 충만한 은혜를 주셔서 私たちにただ聖霊の満たしの恵みを与えてくださり、 하나님이 나와 함께 하시고 그리스도가 모든 문제의 답인 걸 증거할 수 있도록 증거 주실 줄 믿습니다. 神様が共にいてくださり、キリストは全ての問題の答えであるということを明かしすることができるようにしてくださることを感謝いたします。 감사하며 우리 구주 예수님의 이름으로 기도합니다. 感謝捧げ救い主イエスキリストの皆によって祈りを捧げました。アメン。